নাই। অখন রে ভাই চিন্তা করছি, বুঝছত নি? বিছটা দুই তিন খান আছে, অর্থাৎ বাউসাত খান, যতনে রতন। ভাই নি বা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভাই, আছইন নি বালা? আছি রে ভাই, মোটামুটি বালা। তুই বালা আছত নি? ওই আলহামদুলিল্লাহ, বালা আছি রে বাবাই, বুঝছো নি? আচ্ছা, আমি তো বালা বাবাই, বুঝছো নি? আচ্ছা, তুমার কিতা অইলো বাবাই? ই ডেইলি খালি কও মোটামুটি বালা, কিতার লাগি বাবাই? না অভ্যাস অইগেলো ইখান? না রে ভাই, অভ্যাস না। চিন্তায় বালা থাকতে দিল নি রে ভাই। ইয়া আল্লাহ, ই কিতা কও বাবাই? তুমার অত চিন্তা কিতার, আর অত ইয়ো কিতার রে বাবাই, কও চাই হি? না রে ভাই, আর মাতিস না, আর মাতিস না। এক চিন্তা শেষ অইলে রে ভাই, আর এক চিন্তা আইয়া ধরে। চিন্তা ছাড়া রে ভাই, একটা দিন থাকতাম পারলাম না। ইয়া মাবুদ, ই কিতা কও বাবাই? এক চিন্তা বাদ দিয়া আরেক চিন্তা ধরে তুমারে। আচ্ছা, এখন অত কিতার চিন্তা করো বাবাই, হি? ভাই, এবার টেকু গেল গি তাইর বাপর বাড়ি। কততা করিয়া রে ভাই, বাড়িত আনলাম। মনে মনে কইয়ার রে ভাই, যাও শান্তি পাইছি। ও, তুমার বেটিরে বাড়িত আনিলছো নি বা? আইছইন নি বাড়িত? কই রে বা, আইছে। আইছইন নি? ও, তে তো বালা রে বো, যাও, তুমার চিন্তা কমছে না নি? হায় রে, কিতা কইয়ার তুমারে? এক চিন্তা ছাড়িয়া আরেক চিন্তা ধরে। ইয়া আল্লাহ, ই কিতা কও বাবাই? এখন আরেক চিন্তা কিতা ধরলো? না রে ভাই, বড় অভাবর মাঝে আছি, বুঝছত নি? কাম কাজ নাই রে ভাই, কিলা সংসার চালাইতাম কও চাই? অতা চিন্তার কারণে রে ভাই, বালা থাকতাম পারি না। ইয়া আল্লাহ, ই কিতা কও বাবাই? কাম কাজ নাই নি? আর তুমার নু খেত গিরস্তি আছে বা, তে আর কাম কাজ নাই কিলা? হায় রে, খেত গিরস্তি থাকলে খালি অই যায় নি রে ভাই? আমরার রে ভাই দিন আনিয়া দিন খাওয়া লাগে। খেত গিরস্তি করিয়া অই যিবো নি? আর খেত করিয়া রে বো, এক বছর বাদে ধান পাইতাম। এর আগে কিলা খাইতাম আর চলতাম? ওই রে বো, ইখানও তো ঠিক বা, ইখান তো আমি বুঝছি না, বুঝছো নি? ওই খেত করিয়া অখন একবারে কাম কাজ নাই নি? না রে ভাই, অউ তো একবারে বেকার, কুনু কাম কাজ নাই। আর ইখান জানো নি রে বো, বেকারর ঘরো কুনু ভাত নাই। অউ আমার অবস্থায় রে ভাই, অউ অলা অই গেছে। হায় রে, অলা বেকার নি বাবাই? এখন কিতা করতায় তে, তুমার খিয়াল? আর কিতা করতাম রে ভাই, অউ বয়সো কাম কাজ ছাড়ে ছাড়ে নি কও চাই? না করিও তো রে ভাই, পারিয়ার না। অখন রে ভাই চিন্তা করছি, বুঝছত নি? বিছটা দুই তিন খান আছে, অর্থাৎ বাউসাত খান। এছাড়া কুনু আর পথ নাই। ইয়া আল্লাহ, ই কিতা কও বাবাই? অউ তো খুব সুন্দর বুদ্ধি বার করছো, বুঝছো নি? তুমার তো জেগাও আছে না নি, বিছরা আছে? ওই দুই তিন টুম আছে। ও, তে তো বালা রে বা, বুঝছো নি? এরে, এখন ইতাত পয়সাও আছে, বুঝছো নি? খাইতায়ও পারবায়, বেচতায়ও পারবায়, বাউসাত করলে। না রে ভাই, বেচা লাগে না, খাইলেউ অইছে। ওই, ওই, ঠিক আছে রে বো, বেচো আর না বেচো, খাইলেউ অইছে, কিতা কও? ওই রে ভাই, অউ কাইল থাকি লাগি যিমু বাউসাত করাত। আর বেকার থাকি অইতো না। কতদিন ইলা বেকার থাকতায়? ওই, ওই, বাউসাত করো, আর কমাই কমাই করবায়, বুঝছো নি? কামলাও রাখিলিবায় লগে, কিতা কও? ও বড় সুন্দর কথা কইছত, কামলাও রাখিলিমু। ওই, ওই, কামলা মাঝে মাঝে যেহেতু বেশি কষ্টর কাম থাকবো, একটু কামলা রাখি রাখি কাম করলায়। ওই, ওই, অতার লাগি কইয়ার কামলা রাখিলিবায়, বুঝছো নি? কামলা রাখিয়াও কাম করলায়, নিজেও করলায়। ওই রে ভাই, আর দিন করলে অইতো না, খেতর সময় যারগি। কাইল থাকি লাগিতে অইবো। ওই, ওই, খেতরও সময় যারগি, লাগি যিও কাইল থাকি, বুঝছো নি? আর ইতাত বালা ইয়ো পাইবা, বুঝছো নি? ঠিক মতো যুদি করতায় পারো, যতন করিও, বুঝছো নি? ইয়াল্লা, ই কিতা কও, যতন করমু না নি তে? যতনে রতন। ওই, ওই, যতন করিও, যতন করলে এমনে ইয়ো অইবো, বুঝছো নি? আচ্ছা, তে আর ভাই, বালা থাকো, হ্যাঁ? আচ্ছা। আচ্ছা, তে আর ভাই, যাইগি, হ্যাঁ? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম।